자, 한번 해보자. 그래서 이제 3번, 3단원인데, 극한을 이용한 미정계수 결정이에요. 그래서, 우리가 이제 극한에 대해서 세 가지를 배웠었지. 단원 2에서 극한의 연산 세 가지를 배웠었죠. 첫 번째, 무한대분의 무한대 연산이지. 두 번째는 무한대 빼기 무한대 연산이죠. 세 번째는 0분의 0 연산이었지. 자, 그래서 이 1번, 2번, 3번 연산의 성질을 너네가 잘 이용을 해서 여기에 이제 극한에다가 그 모르는 숫자를 집어넣어주기 시작하는 거야. A랑 B랑 이렇게. 그래서 그런 것들을 찾아라. 정해져 있지 않은 안일 미자에 정할 정자예요. 그래서 정해져 있지 않은 개수를 찾으시오 뭐 이런 거야. 이 단원의 목적이. 자, 그래서 이제 우리가 여기서 항상 수렴하는 것만 물어보거든. 수렴 조건이 각각 얘는 이제 수렴 조건이 뭐였니? 얘는 수렴 조건이 최고 차항의 차수가 같아야 되죠. 차항의 차수가 같다. 요게 수렴 조건이었어. 그 다음 얘 무한대 빼기 무한대는 수렴 조건이 차수와 개수가 똑같아야 됐죠. 차수와 개수가 같은 거를 기억하면 되죠. 이렇게. 자, 3번은 이제 어떤 성질을 갖냐면 얘가 수렴하려면 약분되는 스타일이었잖아. 약분되는 스타일이라는 의미가 뭐냐면 여기서 이제 얘는 조금 적어놔야 돼. 리미트 x가 a로 갈 때 fx 분의 gx가 수렴하고 동시에 리미트 x가 a로 갈 때 분모가 0으로 가면 어떻게 되냐면 분자도 뭘로 간다? 0으로 가야 된다. 이렇게. 그러니까 얘가 수렴하는 애야. 얘가 수렴하는 애고 그 다음 분모가 0으로 가. 그러면은 0분의 0꼴이어야만 수렴한다는 얘기예요. 그래서 분자도 0으로 갈 수밖에 없다. 그럼 두 번째 성질은 어떻게 되냐면 리미트 x가 a로 가고 그래서 fx분의 똑같이 이제 gx가 있는데 얘가 알파인데 이번엔 알파가 0이 아닐 때야. 얘는 0이어도 상관없는데 밑에는 0이어야 돼요. 그래서 그러면서 동시에 이번에는 분자가 0으로 간대. 그러니까 분자가 0으로 가면 분모도 뭘로 간다? 0으로 가야 된다. 어쨌든 그냥 이 두 가지는 일단은 너무 디테일하게는 하지 말고 그냥 이게 0분의 0꼴이어야 되니까 수렴하는 애가 하나가 0으로 가면 0분의 0꼴이어서 약분돼야만 수렴하니까 0분의 0일 수밖에 없다. 그래서 분모가 0으로 가면 분자가 0으로 갈 수밖에 없고 분자가 0으로 가면 분모가 0으로 갈 수밖에 없다. 이렇게 이제 심플하게 조금 알고 있으면 됩니다. 자, 문제 바로 풀 거예요. 그래서 넘어가서 1번. 일단 살짝 적고. 넘어가서 3-1번 한번 그냥 쳐다보고 있어요. 3-1번이라 그냥 1번. 그 위에 3단원의 1번이란 얘기지. 그래서 이 여름방학 이렇게 이제 뭔가 이렇게 쭈어 먹어야 될 때 뭘 쭈어 먹으면 버티거든? 그래가지고 이제 찾아봤는데 닭가슴살 만두라는 게 있어요. 그래서 만두인데 닭가슴살로 만든 거야. 그래가지고 칼로리가 낮아요. 닭가슴살 피자도 있어. 뭐도 있냐면 닭가슴살 순대도 있어요. 그래서 이제 조금씩 맛보기를 시켰거든. 그래서 먹을 만한 거 해가지고 그럼 만두 이제 한 팩 이렇게 딱 먹으면 그게 300칼로리 뭐 이렇게 해서 사실 그거 먹고 밤에 이제 라면 이런 걸 안 끓여 먹어야 되는데 밤에 라면 끓여 먹으면 끝이죠. 자, 1번 한번 해봅시다. 그래서 1번인데
자, 우리가 이제 어떻게 하자는 얘기냐면 일단 어떤 극한이 이렇게 나와 있어. 극한이 나와 있죠. 그럼 극한이 나와 있을 때 얘가 무슨 극한인지부터 파악을 해야 돼. 얘는 1로 가는데 수렴하는 애래요. 근데 분모가 어디로 가? 분모가 0으로 가지. 그럼 얘는 무슨 극한이다? 0분의 0꼴 극한일 수밖에 없다. 이렇게 이제 우리가 극한의 성질을 이해를 해야 되는 거예요. 얘가 어떤 극한인지. 그러니까 얘가 분모가 0으로 가고 수렴하고 있으니까 리미트 x가 1로 갈 때 분자는 어디로 가야 돼? 얘도 0으로 가야 돼요. 0분의 0꼴이기 때문에. 그래서 그냥 1 집어넣으면 a 더하기 b는 0이지. 이렇게. 그러니까 b는 뭐라고 넣을 수 있냐면 마이너스 a라고 쓸 수 있죠. 그래서 얘를 가지고 어떻게 변형시킬 거냐면 리미트 x가 1로 갈 때 그래서 x-1 해놓고 그 다음에 여기다가 이제 ax b 자리에 마이너스 a 이렇게 만드는 거예요. 그래서 리미트 x가 1로 갈 때 x-1분의 그럼 a로 묶으면 이제 어떻게 돼? 약분되는 애가 이렇게 생기죠. 약분되는 애가 이렇게 생겨서 약분해서 a 값이 얼마가 나와? a 값이 그래서 3이 나오겠다. 그럼 b 값은 얼마가 나온다? 마이너스 3이 나오겠다. 이렇게 찾는 거예요. 지금 뭐를 했어? 이 극한이 어떤 극한인지를 파악한 후에 그 성질을 이용해서 여기 있는 A랑 B를 우리가 뭐라고 불러? 미정계수라고 부르는 거예요. 정해져 있지 않은 계수. 그러니까 모르는 계수가 미정계수야. 이 모르는 계수를 극한의 성질을 이용해서 구하자. 이게 이 단원의 목적이에요. 2번 한번 도전해 보세요. 그럼. 이거 안 자르고 보면 약간 ASMR 느낌 나겠다. 맛이 있어요. 자, 한번 해볼까? 자, 그래서 얘도 그럼 이제 어떤 형태니? 얘도 수렴하는데 분자가 0으로 가니까 분모가 뭘로 갈 수밖에 없다? 0으로 갈 수밖에 없다. 그래서 x가 2로 갈 때 x제곱 더하기 ax 더하기 b 는 얘는 또 0으로 갈 수밖에 없죠. 그래서 4 더하기 2a 더하기 b는 0이고 그러니까 나중에 이제 이거 연산 더 빠르게 하는 방법이 있거든. 미분까지 배우면 로피탈 정리라고 이 순식간에 이제 연산이 되는데 어쨌든 간에 이제 그거 배우기 전까지는 정의대로 천천히 가면 돼. 리미트 x가 이제 2로 갈 때. 자, 그래서 이제 b 자리에 뭘 다시 집어넣자? 마이너스 2a 더하기 마이너스 4를 집어넣어서 잘 이제 정리를 해야 되죠. 2a 마이너스 4. 얘가 밑에가 2차식인데 문자가 껴있는 2차식이죠. 자, 그 다음에 우리가 이제 여기서 그럼 해야 되는 게 뭐가 있냐면 얘를 문제가 생기는 게 뭐야? x가 2를 집어넣었을 때니까 x 빼기 2가 문제가 되죠. x 더하기 2는 문제가 되는 애가 아니야. 이렇게. 그럼 여기도 당연히 뭐가 있겠어? 이 안에 x 빼기 2가 있겠지. 그러니까 그냥 어떻게 하면 돼? 조립제법 하면 돼요.
이렇게. 그래서 조립제법해서 여기다가 2를 집어넣어. 무조건 얘가 있어야 되니까. 그래야 이제 수렴하는 거죠. 그럼 1, 2. 그래서 a 플러스 2. 그럼 얘가 2a 플러스 4 해서 0이 되겠지. 이렇게. 그러니까 얘가 인수분해가 어떻게 무조건 될 수밖에 없냐 하면 x가 2로 갈 때 그래서 x 빼기 2랑 그 다음에 x 플러스 a 더하기 2 이렇게 될 수밖에 없는 거예요. 이렇게. 그래서 이제 얘가 뭐가 되고 얘가 약분이 되고 그래서 이제 여기다가 2 집어넣으면 얼마가 된다? 4 더하기 a분의 4가 그래서 얼마가 될 수밖에 없다? 2분의 1이 될 수밖에 없죠. 그래서 이쪽으로 가면 8은 4 더하기 a가 되지. 이렇게 곱하고 이렇게 곱하고. 그래서 이제 a는 얼마? 4가 나오겠죠. 그래서 b는 얼마? 저기 마이너스 8, 마이너스 12가 되겠다. 두 개 더하면 얼마? 마이너스 8이 되죠. 두 개 더하면. 그러니까 얘는 무조건 이제 약분이 되려면 x 빼기 2를 갖고 있어야 돼. 그럼 얘가 3차든 2차든 4차든 다항식이면 x 빼기 2를 무조건 갖고 있어야 돼. 그러니까 그냥 2로 조립제법 하면 되죠. 그럼 바로 인수분해가 되겠다. 됐지? 3번 한번 해보세요. 잘 안 되는 거 질문. 숙제는 단원 끝날 때마다 나가니까 부지런히 해야 됩니다. 자, 얘도 그래서 이제 한번 해보자. 얘도 이제 수렴하고 0이 아닌 값으로 수렴하고 그 다음에 이제 분자가 0으로 가죠. 그러니까 분모도 뭘로 간다? 분모도 0으로 가니까 그냥 리미트 x가 1로 갈 때 x 플러스 a. 나중에 그냥 1 집어넣은 게 0이다 하면 되겠지. 그래서 이제 a는 얼마? 마이너스 1 이렇게 되죠. 그래서 이제 얘를 다시 쓰면 리미트 x가 1로 갈 때 x 마이너스 1분의 그럼 이 x 상승 마이너스 1은 어떻게 인수분해야 돼? x 빼기 1에 x제곱 더하기 x 플러스 1 해서 인수분해야 되지. 얘가 3b가 되겠다. 그래서 약분하면 3은 얼마? 3b가 되겠지. b는 얼마? 1이죠. 이렇게. b-a니까 정답은 2가 되겠지. 그래서 정답 4번. 4번 해보세요. 오늘은 수업이 조금 빨리 끝날 수도 있는데 그 1, 2회 숙제를 못한 사람들은 남아서 5시까지는 하고 갈 거예요. 검사 맞고 안 갖고 온 사람은 그냥 다시 줄 거야.
자, 한번 해보자. 그래서 이제 4번인데, 자, 그래서 이제 얘도 수렴하고요. 또 무슨 꼴이야? 0분의 0꼴이 되겠지. 왜 0분의 0꼴을 먼저 하냐면 0분의 0꼴이 제일 많이 나와요. 이 단원에서는. 얘가 내신의 한 90%가 얘야. 그리고 10%만 아마 뒤에 있는 문제일 거예요. 그래서 0분의 0꼴이 거의 90%는 무조건 얘가 나오니까. 자, 그래가지고 이제 어쨌든 간에 분자가 0이니까 분모가 0이어야지. 그냥 집어넣읍시다. A 루트 4 더하기 B가 되죠. 얘가 0. 그래서 B는 마이너스 2A 이렇게 되지. 자, 그래서 이제 여기다가 다시 집어넣으면 리미트 x가 마이너스 1로 갈 때 A 루트 x제곱 더하기 3 마이너스 2A 이렇게 해놓고 나서 얘는 x 플러스 1이지. 당연히 이제 뭐가 문제가 될 거냐 하면 당연히 x 플러스 1이 문제가 되겠죠. 그러니까 얘도 연산하면은 x 플러스 1이 이제 그거 되겠지. 튀어나오겠지. 그래서 얘를 이렇게 해서 묶으면 되죠. 묶은 다음에 뭐 해야 돼? 묶은 다음에 유리화. 그래서 리미트 x가 마이너스 1. 간혹 너네 귀찮다고 이거 안 쓰는 사람 있는데 이거 안 쓰면 큰일 나요. 그냥 빼지 말고 귀찮아도 꼭꼭 써. 그래서 이렇게 쓰면 되게 귀찮은 거야. LIM 이렇게 쓰면 되게 귀찮고 이렇게 흘려 써더라도 꼭 써주세요. 그래서 얘가 이제 x 플러스 1이 되면서 여기다가 이제 켤레로 뭘 곱해야 돼? 루트 x제곱 더하기 3 플러스 2가 이렇게 곱해져야 되지. 그럼 a하고 아래는 요거 제곱 빼기 요거 제곱이니까 x제곱 마이너스 1이 이제 이렇게 나오죠. 그럼 얘만 뭐로 인수분해하면 되니? x 마이너스 1, x 플러스 1로 인수분해하면 되죠. 이렇게. 그래서 이제 약분시키자. 약분시키면 x 플러스 1, x 플러스 1 날라가고 그래서 이제 여기다가 마이너스 1 집어넣으면 얼마 되냐면 분모는 마이너스 2a. 분자는 여기다가 2 더하기 2니까 4 이렇게 되지. 그래서 얼마? 마이너스 a분의 2가 돼서 그게 1이 되겠다. a는 얼마? 마이너스 2가 되죠. b는 4가 되겠지. 이렇게. 그래서 a, b 곱하면 마이너스 8 해가지고 정답 2번. 자, 5번 해보세요. 이 연산이 미분적분 통틀어서 제일 중요한 연산이라고 생각해도 돼. 그러니까 잘 연습을 해보세요. 시간 줄 때 해설만 듣지 말고. 5번. 자, 한번 또 해봅시다. 그래서 이제 얘도 똑같이 이제 그 왜 0분의 0꼴이어야 되지. 그래서 분모가 0으로 가니까 분자도 0이다. 그럼 루트 a 빼기 3이 0이 돼서 a는 얼마가 나와? 9가 나오죠. 그래서 이제 얘도 리미트 x가 0으로 갈 때 x분의 그래서 루트 x 플러스 9 마이너스 3 이렇게 되겠지. 얘가 b. 그래서 이거 그냥 천천히 풀면 되죠. 리미트 x가 0으로 갈 때 그래서 또 그러니까 루트 나온 건 그냥 무조건 유리화 해주면 되지. 그래서 x 한 다음에 루트 x 더하기 9 플러스 3 이렇게. 그럼 얘는 요거 제곱 빼기 요거 제곱이니까 그대로 x 이렇게 돼서
요거 이제 약분되죠. 약분해서 0 집어넣으면 3 더하기 3이니까 6분의 1이 B가 되겠다. 그래서 A분의 B 하면 얼마니? B분의 A는 6분의 1분의 9니까 6, 9, 54. 6번 해보세요. 그래서 오늘까지 해서 이제 함수는 다 끝났고 그래서 이제 수투 진도로 이제 쭉 나갈 거예요. 3시간씩. 자, 한번 연습 한번 해보자. 그래서 6번인데, 그러니까 얘도 이제 그 느낌이 온 애들은 뭐 잘 풀겠죠. 리미트 x가 무한대로 갈 때 2x-1분의 이제 이 극한을 가지고 함수를 결정하는 거야. 그래서 ax제곱 더하기 bx 더하기 c가 마이너스 3이래요. 그럼 일단 우리가 제일 먼저 파악해야 되는 건 뭐야? 얘가 무슨 극한인지지. 그래서 얘는 무슨 극한이니? 무한대로 가니까 얘도 무한대로 가니까 무한대분의 무한대 극한이죠. 이렇게. 그럼 우리가 무한대분의 무한대 극한이 수렴하려면 최고차항에 뭐가 같아야 돼? 차수가 같아야 되는데 3으로 수렴, 마이너스 3으로 수렴하니까 얘는 1차고 얘는 2차면 되니 안 되니? 안 되지. 그래서 A는 얼마여야 된다? 0이어야 된다. 이렇게 찾아 나가는 거죠. 그 다음에 그럼 이제 이 극한 값은 얼마가 되냐면 최고차항분의 최고차항이 되니까 2분의 B가 얼마? 마이너스 3이 되겠지. 그래서 B는 얼마? 마이너스 6 해가지고 이제 이렇게 찾을 수 있는 거지. 그래서 A랑 B 이렇게 찾아놓고 그 다음에 얘는 그럼 이제 리미트 x가 0으로 갈 때 그래서 ax제곱 더하기 bx 더하기 c니까 뭘 알려주는 거야? 그대로 c를 알려주는 거죠. 그게 3이 되겠다. 그래서 c는 3, b는 마이너스 6, a는 0. 이렇게 극한의 성질을 이용해서 함수를 찾는 문제야. 자, 7번 한번 해보세요. 우리가 수업이 원래 몇 시까지지? 4시까지지? 너무 빨리 끝낼 것 같아서 나 1시간 한 줄 알았어. 네, 그건 아니죠. 우리 무리함수를 했지? 7, 8, 9, 10, 11.
자, 한번 해보자. 그래서 이제 얘는 일단은 또 무한대분, 얘가 분모가 무한대로 가니까 분자도 무한대로 따라가야 수렴하겠죠. 그래서 얘는 무한대분의 무한대 연산이구나 하고 이제 우리가 파악해야 되고. 그럼 얘가 fx가 수렴하려면 최고차항이 x제곱이니까 fx도 x제곱이 있어야 되고 1로 수렴하려면 x제곱분의 x제곱이니까 그대로 개수가 1이어야 되죠. 그래서 7번으로 이제 뭘 할 수 있는 거야? 이게 첫 번째 걸로 첫 번째 조건으로 ax 더하기 b 이런 식으로 이제 알 수 있는 거지. 최고차항만 알 수 있다. 그래서 이제 미지수가 뒤에 두 개가 있죠. 그래서 얘를 여기다가 이제 넣어야 되겠지. 리미트 x가 1로 갈 때 x-1분의 그래서 x제곱 더하기 ax 더하기 b니까 그 다음에 이제 우리가 아까 했었던 거지 또. 이번엔 얘는 무슨 연산? 0분의 0꼴 연산이니까 분모가 0으로 가면 분자도 이제 다시 0으로 가야 되지. 1 더하기 a 더하기 b가 0이 돼야 되겠다. 이렇게. 그래서 또 b자리에 뭐 넣어야 되냐면 b자리에 마이너스 a 마이너스 1 넣어야 되죠. 그래서 얘가 리미트 x가 1로 갈 때 x-1분의 x제곱 더하기 ax 마이너스 a 마이너스 1 이렇게 되고 자 그래서 얘 또 인수분해 해야 되지. 분모가 x 빼기 1이 있으니까 분자도 x 빼기 1이 있겠죠. 그래서 1 a 마이너스 a 마이너스 1 이렇게 돼서 1 집어넣으면 1 되고 1 집어넣으면 a 플러스 1 돼서 a 플러스 1에서 0 되지. 그래서 이제 얘가 인수분해하면 리미트 x가 1로 갈 때 x-1분의 그래서 x 빼기 1이 묶이고 x 플러스 a 더하기 1이 여기 생기죠. 얘가 얼마니? 3인가? 자, 그래서 이제 얘 약분되고 약분되고요. 그 다음에 이제 여기다가 이렇게 해서 이제 집어넣으면 얼마가 돼? 2 더하기 a가 3이어서 a는 1이 나오죠. 그럼 b는 얼마? 마이너스 2가 나오겠다. 자, 그래서 이제 함수값을 잘 구해놓고, 그러니까 함수를 x제곱 플러스 x 마이너스 2 해놓고 뭘 찾으래? f0을 찾으라 그랬지? f0은 그래서 얼마? 마이너스 2가 되겠다. 8번 해보세요. 지대야 뭐가? 응? 했는데 안 가져오는데. 근데 저번에 했어, 저번에. 좋았다고? 그 뒤에 있는 것도 있잖아. 그 칸.
극한도 다 했다고 지난 시간에? 2회요? 1회. 유리함수 뒤에 극한. 그거랑 2회. 2회가 오늘까지 숙제지? 네. 2회. 오늘은 일단. 자, 한번 해보자. 그래서 이제 fx인데, 얘는 이제, 얘도 똑같이 무한대분의 무한대 연산이죠. 첫 번째 건 무한대분의 무한대 연산. 그래서 무한대분의 무한대 연산부터 해서 차수를 일단 딱 정해놔야 돼. 그래서 얘가 지금 어떻게 되니? 얘는 fx가 있는데, 여기 2차가 있고, 얘는 1차가 있으면 수렴할 수 없죠. 그래서 2차를 없애줘야 되니까 fx는 뭘 가져야 돼? 4x제곱 이렇게 가져야 되고, 그 다음에 두 번째는 여기서 이게 a가 나와야 되니까 그대로 그냥 2ax가 나와야 되나? 이렇게. 그래서 이제 여기 최고차항 2x고 여기는 최고차항 어떤 애가 a가 나와야 되니까 2분의 2a 돼서 그래가지고 얘가 2ax 더하기 b 이런 식으로 이제 나와야 되죠. 자, 그래서 이제 요거를 다시 이제 여기다 집어넣어야 되지. 그래서 리미트 x가 1로 갈 때 x-1분의 그래서 이제 4x제곱 플러스 2ax 플러스 b가 되고요. 자, 그래서 이제 분모는 0으로 가면 분좌는 4 더하기 2a 더하기 b 이렇게 됐지. 얘가 0. 그래서 b는 얼마? 마이너스 2a 마이너스 4가 되죠. 자, 그래서 이제 여기다가 다시 집어넣으면 리미트 x가 1로 갈 때 x-1분의 4x제곱 플러스 2ax 마이너스 2a 마이너스 4 하면 되지. 얘가 0이 되겠다. 뭐야. 마이너스 2가 되겠다. 그래서 얘가 또 이제 이걸로 인수분해 되겠지. 4, 2a, 마이너스 2a 마이너스 4니까 또 1로 인수분해 돼야 되겠죠. 그래서 1 하면 4, 4 하면 2a 더하기 4. 그래서 2a 더하기 4 해서 0. 이렇게. 그래서 얘가 리미트 x가 1로 갈 때 x-1분의 그러니까 x-1에 4x 플러스 2a 더하기 4가 되겠지. 그래서 약분 한 다음에 여기다가 1 집어넣으면 그래서 8 더하기 2a 얘가 마이너스 2죠. 그러니까 a는 얼마? 마이너스 5가 되겠지. 그럼 b는 이제 마이너스 5 집어넣으니까 10 빼기 4니까 6 되겠지. 그래서 뭐 찾는 거니? a 찾는 건가? 마이너스 5. 자, 그 다음에 9번 도전해 보세요. 혹시 여기서 잘 안 되는 거 여기까지 질문. 잘 되고 있니? 뭐 어떤 걸 까먹은 거야? 조립제법? 내 1회 숙제였잖아. 자, 9번을 한번 해봅시다. 9번인데 여기서 이제 얘를 또 극한을 한번 잘 봐. 얘 0으로 가네. 얘 극한을 이제 한번 잘 보면
2x제곱 마이너스 4x 더하기 3 일단 이제 얘가 앞에 루트가 있고요. 그럼 얘가 무한대로 가는 애지. 빼기 얘도 1차니까 얘도 뭘로 가야 돼? 무한대로 가야 되지. 자, 그러면은 일단은 이제 얘를 이렇게 이제 묶여 있지만 이렇게 좀 풀어서 보자. 자, 그럼 여기서 잘 째려보면 마이너스 b는 무한대로 보내도 얼마니? 얘를 무한대로 보냈어. 마이너스 b를. 그래도 얼마야? 마이너스 b죠. 얘가. 왜냐하면 상수함수니까 y는 마이너스 b인 상수함수야. 이렇게. 그래서 무한대로 가도 계속 마이너스 b야. 마이너스 무한대로 가도 마이너스 b고 1 집어넣어도 마이너스 b고 2 집어넣어도 마이너스 b고 이렇게 되잖아. 그러니까 얘는 실질적으로 볼 필요가 있어 없어? 얘는 어차피 수렴하는 애니까 내비두고 얘네만 보면 된다고요. 이렇게. 그러니까 우리가 뭔가 이렇게 묶여 있으면 자꾸 같이 연산하려고 그런단 말이야. 근데 얘 마이너스 b로 가니까 내비두고 얘네만 잘 쳐다보면 돼. 그래서 지금 어떤 상황이냐면 얘가 무한대로 가고 얘도 빼기 무한대 이런 형태지. 무한대 빼기 무한대니까 A랑 요거랑 요거에 뭐가 같아야 돼? 최고차항의 차수도 같아야 되고 개수도 같아야 되지. 그럼 얘가 몇 x야? 최고차항이 루트 2에 x가 최고차항이지. 그러니까 A는 얼마일 수밖에 없어? A는 루트 2일 수밖에 없는 거예요. 이렇게. 최고차항의 차수랑 개수랑 같다 그랬지. 이 구조가. 그래서 A가 루트 2일 수밖에 없어. 그래서 우리는 뭐만 연산하면 되냐 하면 얘만 연산하면 된다는 얘기야. 루트 2x제곱 마이너스 4x 플러스 3 마이너스 루트 2의 x. 얘만 연산하면 돼요. 그래서 얘가 이제 얼마 나오는지 확인해 봐야지. 리미트 x가 무한대로 갈 때 이제 이거 유리화 해야지. 그럼 요거 제곱하고 요거 제곱하면 2x 제곱 마이너스 4x 더하기 3 빼기 2x 제곱 이렇게 돼서 얘랑 얘랑 없어지지. 이렇게 유리화한 거고요. 그 다음에 이제 분모는 그럼 뭘로 가냐면 루트 2x 제곱 마이너스 4x 더하기 3 더하기 루트 2x죠. 그럼 뭐만 잘 쳐다보자. 최고차항만 잘 쳐다보자 이거잖아. 그럼 분자는 최고차항이 얼마니? 마이너스 4x 이렇게 하면 되고요. 분모는 최고차항이 루트 2x 루트 2x니까 얼마? 2루트 2x 해야 되지. 루트 2x 더하기 루트 2x예요. x는 밖에 루트는 아니야. 자, 그래서 루트 2가 두 개 있으니까 2루트 2x 이렇게 되죠. 그러니까 정답은 마이너스 2루트 2분의 4가 되니까 이거 약분하면 얼마가 돼? 마이너스 루트 2가 되지. 자, 그래서 지금 이제 이 노란색 부분 자체가 얼마로 간다? 마이너스 루트 2로 간다. 마이너스 b가 0이 되는 거지. 이렇게. 얘는 그대로 마이너스 b로 가고 얘는 마이너스 루트 2로 가니까 그래서 b는 얼마? 마이너스 루트 2가 되겠죠. 얘가. 그래서 a랑 b랑 빼면 루트 2 빼기 루트 2니까 2루트 2 하면 되죠. 9번. 잘 정리하고 10번. 잘 이해 안 되는 거 질문. 그래서 무한대 빼기 무한대, 무한대분의 무한대, 0분의 0꼴의 극한의 성질을 잘 이해를 해서 그거 해야 돼요.
또 한번 해봅시다. 자, 그래서 얘도 똑같이 어떤 연산이야? 무한대 빼기 무한대 연산이겠죠. 그래서 이제 어떻게 된다? 얘의 최고차항과 얘의 최고차항이 같아야 된다. 차수계수 둘 다. 그럼 얘의 최고차항은 얼마? x니까 얘도 뭐랑 똑같아야 돼? x랑 똑같아야 되지. 그래서 a는 얼마일 수밖에 없다? 1일 수밖에 없다. 이렇게 되죠. 그래서 리미트 x가 이제 무한대로 갈 때 우리가 했던 연산 지난 시간에 했던 거 이제 잘하면 되지. x제곱 더하기 x 마이너스 x 이렇게. 그럼 얘 이제 유리화해야 되죠. 리미트 x가 무한대로 갈 때 요거 제곱 빼기 요거 제곱이니까 얼마? x가 되고요. 그 다음 얘 루트 x제곱 더하기 x 플러스 x. 그래서 얘는 x 더하기 x분의 x니까 2x분의 x에서 2분의 1 하면 되지. 그래서 극한값 b가 얼마다? 2분의 1이 되겠다. b는 2분의 1. 라스트 11번 해보세요. 방학 끝나고 나서 얘도 암산으로 하는 거 알려줄게. 지금은 유리화를 좀 너네가 편안하게 연습을 해야 돼서 사실 이렇게 하고 있는데 딱 보면 그냥 2분의 1 하고 이제 나와야 되거든. 속에 자, 그래서 이제 11번인데 얘도 그래가지고 이제 뭐만 보자. 요거랑 요거 마이너스 1은 어차피 그 마이너스 1로 수렴하잖아. 그러니까 이 수렴하는 애는 띄고 얘만 잘 보면 되죠. 오케이. 그래서 이제 최고차항이 얼마여야 돼? 얘도 루트 또 x니까 얘도 또 x여야 되지. 그래서 b는 얼마? b는 1이다. 이렇게 나와야 되죠. 그래서 리미트 x가 무한대로 갈 때 루트 x제곱 더하기 ax 마이너스 x 부분 노란색 부분만 떼어서 연산하는 거야. 그래서 리미트 x가 무한대로 갈 때 유리화하면 이제 어떻게 되니? 유리화하면 분모에 루트 x제곱 플러스 ax 더하기 x분의 ax 이렇게 되죠. 자, 그래서 여기 최고차항 x니까 2x 이렇게 되고 그 다음에 얘 ax 해서 정답은 얼마? 2분의 a가 되죠. 자, 그래서 이제 요거 다시 연산하면 얼마야? 노란색 부분이 2분의 a고 그 다음 여기 마이너스 1 써야 되죠. 그래서 빼기 1이 3이 되겠다. 그래서 a는 얼마? 8 이렇게 이제 나오면 되겠지. 그래서 a 더하기 b는 9. 정답 3번. 됐죠? 그래서